ในเมื่อมีหนึ่ง ซึ่งจะต้องนับสอง สิทธิ์แม่ปัวตอง รับรองบ่ได้มอง เลื่อนจากจันตรีนี้ก็คือจันโท ก๋าตั้งจัดโชว์เมื่อปี๋ 42 ราชทินนามเก่า พระเจ้าอยู่หัวหื้อก๋านรับรอง มอบหื้อต้านเป๋นตนปกครอง ต้านก็ได้ไตร่ตรองใจ๊อย่างถ้วนที ทุกคนเกิดมาในโลกสงสาร ร่างก๋ายวิญญาณมาเหมือนก้อนขี้ สุขภาพของต้านในปี๋นี้บ่ปอใค่ดีสักเต้าใด หน้าตี้ของตนภายในมันมีมากมาย ดูแลบ่เต๋มตี้ แถมเพราะสุขภาพนั้นมาติดต๋าม พยาธิพยำมันก็กำเริบ ปัญหาสุขภาพมาทาบติดต๋าม พยาธิจั้งมาขามจ้องกอง ปื๊ดก็เจ็บหัว ปื๊ดก็เจ็บต๊อง ปื๊ดก็ลงน่องลองเอาไปแผวขา 2543 มาค่อย ต้านก็ได้ลาขอจากลานา ต้านนาลาออกจากเจ้าคณะตำบลเหียก่อน เพื่อเป๋นก๋านพักผ่อนเนาะ เจ้า พักผ่อนไปเตยเนาะ ต้านก็เฒ่าชะแล ต้านก็แก่ชรา ร่างก๋ายก๋ายาต้องก๋านพักผ่อน ลางเตื้อก็มีท่าอิดอ่อน ต้องหื้อละอ่อนมาดูแล สุขภาพมันบ่ไหวนักแก่ ญาติโยมต้องดูแลและเอาใจ๋ใส่ ต๋นบุญเพราะต้านนั้นเปิ้นได้เกื้อกรุณา เฮาจะต้องสนองคุณได้ใส้ได้ตอง ละต๋ำแหน่งเจ้าคณะแต่บ่ละไปไหน หื้อกำปรึกษาไปตลาดต่อตา เป๋นตี้ปรึกษาครับ บ่ว่าเรื่องใหม่และบ่ว่าเรื่องเก่า เรื่องพระเณรเถรเจ้าก็คือกำปรึกษา บ่ว่าเรื่องไปในไปนอก ป้อออกแม่ออกของปี้น้องศรัทธา หากใผมีเรื่องเข้าวัดมา ต๋นเจ้าครูบาหื้อความเมตตาตลอด ก็ถึงมีเมตตาตลอดเหรอ ไอ้ป้อม ครับ เป๋นต้นศีลธรรมน้อมนำศรัทธาต๋น ศีลจริยวัตรสุดยอด คุณงามความดีต้านมีตลอด เป๋นตี้จุกจอดศรัทธา ต้านเป๋นผู้นำว่าตางด้านศาสนา ตางด้านสาธารณะ ต้านได้สร้างหลายอย่าง ปันศาลากุฏิ มีตังวิหารศาสนสถานตี้วัดสันต้นวี ต้านบูรณะและปฏิสังขรณ์ศาสนบวรต๋อนนั้น อันใดมันลุทะลุฝากั้นนะ อันใดมันสั้นต้านก็ต่อก่อเสริม ปัดแป๋งแต่งเต็มงามสุด อันใดมันโทรมสุดต้านก็ลุดต่อเติม ของเก่าหื้องามเหมือนเดิม จ้วยกั๋นแต่งกั๋นเสริมหื้องามเหมือนเดิมเหมือนเก่า พระธาตุป่องเกลือตำบลแม่ปึง ต้านก็บ่ลืมจวนคนหนุ่มคนเฒ่า ละเอกละอ่อน อุ้ยหม่อนสวกไม้เต๊า ตึงสาธุเจ้าว่า ครูบาต้านเป๋นผู้นำในก๋านศึกษา และบูรณะละหื้องามดั่งเก่า องค์งามเจดีย์สะหลีองค์คำ ในขวางแก้วอารามงามใสสว่าง สังวัดสันสะหลีตี้อำเภอแม่ใจ บ่ใจ้หาไก๋สันต้นวีถิ่นนี้ ตำบลเจริญราษฎร์ขาดวัดก่อนกี้ มาบัดนี้ก็มีวัดสันสะหลี เป๋นประธานอุปถัมภ์โฮงเฮียน หื้อละอ่อนขีดเขียน ภาคเพียรปัญญาดี เพราะต้านเป๋นนักปราชญ์เมธี ฮู้ความฮู้เป๋นศรีกับนักเฮียนสันต้นวีด ต้านอนุรักษ์ฮักษาของเดิม ต้านได้ต่อเติมเสริมจา จากอดีต ต้านบ่ได้มีใจ๋แคบกีด ยังฮักษาฮีตฮอยธรรม เป๋นกิจวัตรประจ๋ำ ครูบาศีลธรรม น้ำใจ๋งามประเสริฐ แต่นา บ่ว่าอักขระอักษรล้านนา ขัดทองขัดถาด ต้านชำนาญเยี่ยมยอด กะขะ กะขะงะ อักขระอักษร ตั๋วเมืองยอดมอน เก่งแต๊ เก่งตึงตั๋วเมือง เก่งตึงตั๋วไทยเนาะ เก่งกู้อย่าง กิ๋นบ่าเขือหื้น จะไปลืมบ่าเขือแจ้ กิ๋นของวิดต้องแก้ ก่อนจะแย่ก็เสียหาย สมุนไพรเรื่องยาเรื่องยุก หื้อคนหมดตุ๊กข์ หื้ออยู่สุขสบาย นาย ท่านนาย สมุนไพรไทย น่าสบายหายห่วง โอ้ ต้านเก่งทางด้านสมุนไพรตวย เจ้า สมุนไพรก็จ้วยตวย จ้วยเหลือปัดเป่า เขย่าโรคภัย ฮ้อนเป๋นฟืนเป๋นไฟ ก็ได้หายเป๋นช่วง ได้ผ่อนก็ได้ไม้ได้ส่วง บรรเทาลุล่วง โดยดี เป๋นเพราะด้วยบารมีหลวงปู่เปิ้นมีต่อศรัทธาโยมญาติ ผู้คนสาธุชนทั่วทุกแห่งหน มานิมนต์ตนมงคลบ่าขาด ต้านได้ปฏิบัติวิปัสสนากรรมฐานนา เข้ารุกเข้ามูลป่าไม้ ยุกกำตวย เกยเดินธุดงค์ขึ้นเหนือล่องใต้ เตียวไก๋เตียวไก๋ไปแผวภาคกลาง นั่งกรรมฐานวิปัสสนา เอ่ยแผ่เมตต๋าเมื่อเวลากลางตาง ต๋ามฮอยองค์พระพุทธัง เป๋นฮ่มใบบัง เป๋นพลังอำนาจ ไปแถวภาคกลางพู้นแหละ ครับ ถือศีลเคร่งครัด กิจวัตรงามต๋า ต้านเป๋นครูบาตี้มีความสามารถ เป๋นต้นศีลธรรมตี้งามสะอาด และเป๋นนักปราชญ์เมธี ต้านสร้างแต่คุณงามความดี สั่งสมบารมีเป๋นสะหลีหุ้มห่อ ต่อทุน ต้านได้สร้างไว้เป๋นก๋องหนุน เอาไว้เป๋นทุนเนื่องต๋ามทรง เวลากาละสังฆะเสื่อมถอย บ่แฮปปี้เอนจอยปี้น้อง เกิดแก่เจ็บต๋ายไปในโขงห้อง พยาธิเกี่ยวข้องฮ้องไปหาสวรรค์ อายุหลวงปู่เปิ้นก็นัก พยาธิมาตักเป๋นวันเป๋นวัน ศิษยานุศิษย์ปทุมวันต่างก็ปากั๋นมาจ้วยหลวงปู่ วันตี้ 22 เดือนพฤษภาคม ใจ๋ปอเร้าระบม บ่จมจื้นสู้ วันตี้ปาหลวงปู่ไปอยู่ฮักษายังคง พยาบาลเจ็บไข้ได้ป่วย ได้จ้วยเหลือกั๋นอยู่ในโลกสงสารมันนี้บ่รอด สักรายตั้งกะแต่เก๊าเกิดแก่เจ็บต๋ายเป๋นกั๋นทุกราย ไผไหนบ่รอด วันเสาร์ 23 เดือนมิถุนา ผ่อนาฬิกา 9 โมงป๋ายสาย ปากั๋นร่ำไห้น้ำต๋าไหลหลั่งย้อย พระเณรเถรน้อยละป้อน้อยป้อหน้า หลวงปู่ได้มรณภาพ น้ำต๋าไหลยับยับเป๋นเหินเมินนานนาน ต้านนั้นต้านได้ละสังขาร บ่มีก๋านบ่ายเบี่ยง โอ้ย ดูศรัทธาเนาะ น่ากะ ปอข่าวแพร่ไปในถิ่นกว๊านพะเยา ว่าตึงป้อนาตึงเฮา น้ำต๋าปอจะเสี้ยงมรณะ ความต๋ายบึดง่ายบึดเหี่ยง บึดก็เวียงไปมา แม้นแต่องค์พระพุทธา ต้านก็ยังลาจากโลก เฮาไปสู่จั๊นสวรรคาลัย ทิ้งแต่ความอาลัยคือศรัทธาโยมญาติ 23 มิถุนา 55 ปี๋ พ.ศ. พยาบาลคุณหมอบ่ต๋าย ฮักษาเต็มตี้แล้วครับ เต็มตี้แล้วเนาะ ก๋านฮักษาเต็มตี้ตึงบ่มีใผว่า ญาติโยมศรัทธาบ่ว่าหื้อใผ หลวงปู่ท่านมรณภาพ ปากั๋นสาไหว้กราบกับต๋นไปไหนไหน ท่านในมีแต่ความอาลัย ท่านได้ลาจาก เกิดแก่เจ็บต๋ายมันเป๋นของธรรมดา หลวงปู่ครูบาได้มรณาพลัดพราก ลูกศิษย์ลูกหายังกึ๊ดเถิงกำฝากตี้ออกจากปากครูบา หื้ออยู่ในศีลกิ๋นในศาสนา บำเพ็ญภาวนาหื้อจิตใจ๋สะอาด แถมกำมาหื้ออยู่ในศีล หื้อกิ๋นในธรรม นับถือแก้วสามประก๋านก็ไปตลอด ประวัติหลวงปู่มาเล่าอู้สู่กั๋น สุนันทสันขับขานฝากไว้ ฝากไว้ตวยเน่อปี้น้องเฮา หมอกปอสังเขปเก็บเอาไว้ได้ จั่งส่อจั่งไม้ถวายครูบาอาจ๋ารย์ หากมันละบ่ถูกบ่ตัด อาจ๋ารย์แก้วัดอย่าได้สัตย์ตุ้มวัน ถ้าสันกับน้องสุนันทา ขอยกมือวันตาสุมาไว้ก่อน เจ้า สิมีสุมาตวยเน่อ ครับ เตื้อมันผิดมันพลาดไปเนาะ เจ้า วันนี้บ่ปะวันหน้าปะกั๋น หากมีก๋านมีงานจะมาออดอ้อน เขซอก็จะซอ เขฟ้อนก็จะฟ้อน แม้นแคนบ่อ่อนบ่เล่า สองคนเฮานี้จะปากั๋นเมา เอาอย่างเปิ้นงมเตาตี้ห้องน้ำห้าง แถมกำขอเจิญหื้อต้านติดต๋ามปะกั๋นก๋างผาม หื้อถามหื้อไถ่ ก็ประวัติหลวงปู่ต้านได้สู่สวรรค์ สุนันทสันขอลาจากปี้น้อง ละกั๋นตึงหมดพดผู้เกี่ยวข้อง ห่วงใยสายก้องปี้น้องเดียวกั๋น ขอบคุณต้านพระครูประยุกต์ สุภการตี้ได้ฮ้องสุนันท์ กับปี้อ้ายทัศน์ หื้อมาขับมาขาน และประวัติหลวงปู่ จะขอขอบคุณมิตรแก้วสหาย ปี้น้องยิ่งใจ๋ หมายได้มานั่งอู้ ผู้หลักศักดิ์ใหญ่ต๋นไปในผู้ฮู้ ขอลาทุกผู้ทุกคน วันหน้าก้อยปะกั๋นแถมหน วันนี้เฮาสองคนจะลาไปก่อน ปงวางจ้างปี้จ้างซอ จะปงลงวาง ขอปี้น้องคนฟังมีสตางค์ตลอด